진짜 많이 본다. 아, 이렇게는 또 바람이 안 부네.
탕미수. 물고기다. 읽어야겠다. 추워. 와, 버릇 진짜 세. 벌레 많네. 아이 배고파. 온도가 좀 춥네. 오늘은 간단하게 떡국만 먹을까? 그러면 컵누들 마라탕이랑 같이. 이거 아침에 먹으려고 갖고 온 건데. 어떡하지? 건더기 스프랑 진짜 조금 더. 원래 마라탕에 이것저것 넣어 먹으니까 떡국 할 거랑 조금 섞어서 먹어봐도 될 것 같아요. 오색 만두. 끓는다. 와, 맛있겠다. 이거 너무 맛있겠다. 만두 넣고 같이 하나만 먹을까? 금방 익는다. 맛있다. 잠깐 내려두고 떡국만 있으면 작았겠다. 아 뜨거. 마지막 김치만두.